กาเกียรวันนี้เนาะ ที่วัดเด้อพี่น้องเด้อ งานผูกแขนอาจารย์ เพื่อขอขมาลาโทษ ว่าขอบุญขอคุณ ขอโทษขออภัย เรากินข้าวสามัคคีกัน ด้วยกายวาจาด้วยใจ ที่เฮาได้ล่วงเกินบ่ ได้ล่วงละเมิดเนาะ คำเว้าคำจา กายกัมมังก็คือกาย วจีกัมมังก็คือวาจา กายกัมมัง วจีกัมมัง มโนกัมมังก็คือจิตใจ ทั้งสามนี้เนาะ แขนบายศรีพระอาจารย์ที่วัด แล้วก็ยกโทษยกอภัยให้กัน การให้อภัยเป็นกุศล เป็นบุญอันยิ่งใหญ่ได๋ บ่ต้องไปเครียด บ่ต้องไปอิจฉาริษยา บ่เครียดไปเครียดไปซัง ให้ปล่อย ปล่อยไปโลดเนาะ ให้ปล่อยไปนำปีเก่าพุ้น สิ่งที่บ่ดีก็ปล่อยไป ปล่อยไปตามเดือนเก่า ปีเก่า วันเก่าๆ ปีใหม่มาฮอดแล้ว